Hi everyone, আসসালামু আলাইকুম, welcome back to my channel. তো সব কিতা কররা, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে খুবই সুন্দর একটা সকাল শেয়ার করমু। আশা করি আমার মতো প্রবাসে যেরা আছইন সব এনজয় করবা, ভালা লাগবো। সবর কথা চিন্তা করিয়া কই আজকুর বাংলাদেশর, আমার আর একদিন আছি বাংলাদেশো। তো আজকের সকালটা আমার সকাল ঘুম ভাঙ্গি গেছে। তো কই আর ঘুমাইয়া ফায়দা নাই, আর তো একদিন আছি। তো বাংলাদেশর কুয়াশা ঘেরা সকালটা দেখি দোনো। এই দেখউক্কা উড়িয়া যে সুন্দর ফুল দিছে। তো আমি উঠার পরে বারিন্দাত কত সময় উবাই থাকছি, দেখি সব ঘুমো। আমার আম্মা কিতা করইন, নমাজ পড়ি আগে হজাগ থাকতা, তো আমরা সবে মাতিয়া অখন কই, "তুমি নমাজ পড়ি আগে ঘুমাই থাকিও আরো কত সময়, এত সকাল উঠে কিতার লাগি আটাউটি করো আর বই থাকো।" তো আম্মায় নমাজ পড়িয়া কত সময় গিয়া ঘুমাই থাকইন। তারপরে দেখি আমার ভাইর বউ উঠছে, বড়টা সবর আগে উঠি যায়। তো কইলাম, "আমারে তালাটা খুলিয়া দে, তারার চাবি টাবি কই তো আমি জানি না।" তো তাই তালা খুলিয়া দিছে, দিয়া উবাইয়া দেখের। আর আমি তাইর লগে ঢং কররাম, "আইও আমার লগে যাইতে নি আটাত।" কয়, "না।" তো আমি কই, "তুই গিয়া অইতো না, তুই অইছস এদেশর বউ, আমি যাইগি দে, আমি এদেশর ফুরি আছি।" হেনে গ্রামগঞ্জে তো বেটিন কইন আর বউ কইন আর ফুরিন কই কেউ রাস্তা বায় আটইন না। আমরাও যে সময় বিয়ার আগে কুনু সময় রাস্তাত বারইতাম না। অখন নাইলে আটিলাই কই বিয়া শাদি অইগেছে, আর কুনু অসুবিধা নাই। এই তো অন্ধকার, যে সুন্দর লাগের, মানুষ উনুষ নাই। সকাল 8টা বাজে, সব মানুষ লাগে ঘুমো। আজকে কুয়া পড়ছে। আমি ঘুম তো হজাগ অইগেছি, ঘুম তো হজাগ অইয়া মানে বেডো থাকি আজকে কই উঠে আটিলাই যাইরাম গি তো। ইয়া গাছর বড়ই ধরছে রে। খেয়ালে বড়ই ফাকি দিব। ও মানুষ আটিয়া আইরা। এবার এরা সব ঘুমো লাগে। কিলা একটা গন্ধ গন্ধ করের সকালে বেলা। বরুয়া খেতর আলি। ফালানি অইছে। সকালে বেলা কুয়ার গাছর উপরে কুয়া যে পড়ে যে সুন্দর লাগে। আর এত বরুয়ার আলি, আলির উপরে কুয়া পড়ছে, সুন্দর লাগে। কুয়ায় অন্ধকার। আগামী কাইল যাইমুগি, পরশু দিন যাইমুগি। তো আজকে আমার সোনার বাংলাদেশর এই তো লাস্ট ভিডিও নায় কিবা। এই তো আমরার বাড়ি, এটা তো আগে দেখাইছি। এটা তো গুরুস্থান। কত মানুষ ঘুমাইয়া আছইন। আর এই আমরার রাস্তা, আমরার স্কুল। আল্লাহ, দেশো আইতে সময় কত সুন্দর লাগে, আর যাইতে সময় যে কিলা লাগে আর কি, কইয়া বুঝাইবার মতন নায়। বাট যাইতাম পারতাম, আল্লাহ শক্তি দিতা, খালি এটাউ দোয়া কররাম। তো আগুন মাইয়া দিন মাইনষে খেত উত করিয়া দেখো, খের রোদি, খের অইয়া উকাইরা। গ্রামর পরিবেশটা কি যে সুন্দর লাগের আর কি। এই দেখইন, সব ঘুম, আমি একলা একলা আইছি। আমার ভাইর বউয়ে কর, একলা একলা যাইরা কিনি। আমি কই, এর লাগি দিছে। আমি তো আর এদেশর ফুরি আছি। দেখি তো না, আটিয়া গিয়া রাস্তা বায় কুনু মানুষ নাই। বাদশার লাখান আটরাম রাস্তা বাদি। দেখা। দেখিও বাড়ি গিয়া কেরা ঘুমতো উঠছইন। এর মাঝে দল ফুকই আছিল। মানষে আলি ফালাইছইন, ইয়া বাক্কা জমিন করিলাইছইন। দোলপুকুর আছিল, সবসময় পানি থাকতো। বাক্কা মানষে আলি ফালাইছে। অখন খেতও করইন, মানে, ও বাবা গো, জমিন বানাইলাইছইন। ও, ইয়াল্লা, লালার বড়ই গাছ যে বড় অইছে, তে তো যেত বড়ই ধরে মনে অয়। নানি? ধরে, বাল্ব কম ধরছে। হ্যাঁ, কিতা রান্ধো? আমরা রান্ধা শেষ অই, সুজা ভিতরে রান্ধো। অত সকাল উঠে রান্ধিলাইরায়? গাড়িত নু যাইন খাইয়া। ও। ও, ইয়ের গন্ধ বার অইছে। ফুলকপি রান্ধো। বাহ গো, বালা। আগুনো তাবাই লইলায়, রান্ধিও লইলায়। আর এখন বিকালবেলা, বিকাল বলতে 3টা উনটা লাখান যাইরাম কই আমার আব্বারে দেখাত। আর ওটাও জমিন দেখরাম, আমার মাইজুম চাচায় ওখানো আটমাইয়া খেত করছইন। আগে আমার বড় চাচায় করতা। আমার বড় চাচি অন থাকি শাক ওটা তুলিয়া নিয়া রানতা, যে মজা লাগতো। আর আমি দেখরাম আর কইরাম, আরো পরে যদি আইতাম, অখন মাত্র ধর এক সপ্তাহ, মাত্র রুইছইন, আরো পরে আইলে তুলিয়া নিয়া খাওয়া গেল নে। আর জমিন থাকি নিজে আত দি পারিয়া তো খাওয়ার যে কি যে একটা মজা, ইটা তো যেরা করইন অবশ্যই জানইন। আর আমরাও তো এদেশো ফলাই, অউ খুশিটার লাগি অই যে নিজে আত দি পারিয়া তুলিয়া খাইবার লাগি। এই তো যাইরাম। আর আমরার ই সাইডর গুরুস্থানর রাস্তাটা আসলে মানুষে রাস্তাটা ছুটো করিলাইছইন, তো এবাদে হারাইয়া ইটা আসলে ঠিক নায়। আমি কইরাম কেউ লগে লইয়া যাইতা নায়। আর অনেকে গেছইন গি দুনিয়াই ছাড়িয়া, কেউ লগে লইয়া গেছইন না। আগে এবাদি রাস্তা আছিল, অখন রাস্তা তারা ছুটো করিয়া বাড়ি বাদি হারাই দিছে নাকি। তো আর কিতা করার, আসলে সবর তো বুঝ সমান নায়। কই দেখি আইই, আর একদিন পরে তো আর আইমু। তো দেখাত যাইরাম। বার যাই সময় কিলা যে ফিলিংসটা আমি কেউরে বুঝাইয়া কইতাম পারতাম না। সবে আমার আব্বার লাগি দোয়া করবা, আল্লাহ যেন আমার আব্বারে জান্নাতবাসী করইন। সবে দোয়া করবা প্লিজ, যেরা যেরা আমার ভিডিও দেখবা। তো আজকের ভিডিও আমি ওখানো শেষ করিলিমু। সব ভালা থাকবা, সুস্থ থাকবা, আর রেকর্ড করতাম পারতাম নায়। আর আমার আব্বার লাগি প্লিজ সবে দোয়া করবা। এই তো আমার আব্বা ওখানো ঘুমাইয়া আছইন। সবই তো দুনিয়াই ছাড়িয়া যাইতাম অইবো, কেউই তো চিরস্থায়ী নায়। আমিও কিবা ওখানো মরমু তো একদিন, আজকে মরি আর কয়েকদিন পরে মরি, আমারও কিবা স্থান অইবো ওখানো। আমি চাই আমার আব্বার গালাত আমি ঘুমাইতাম। তো ঠিক আছে, সব ভালা থাকবা, আল্লাহ হাফেজ।